హాయ్ ఫ్రెండ్స్, ఈరోజు మీకు ఒక ఎవెన్యూ ఫ్లవర్ ప్లాంట్ గురించి చెప్తానండి. ఇది మిల్లింగ్టోనియా శాస్త్రీయ నామం. దీన్ని రకరకాల పేర్లతో పిలుస్తారండి. వింటర్ జాస్మిన్, ఇండియన్ జాస్మిన్, డౌనీ జాస్మిన్, స్టార్ జాస్మిన్, రకరకాల పేర్లు ఉన్నాయి. తెలుగులో కాడమల్లి, ఆకాశమల్లి అని కూడా అంటారు. ఇలా ఫ్లవరింగ్ వచ్చి అలా కాడ బారుగా ఉండి లాస్ట్లో పరువున్నది కాడమల్లి అంటారండి దీన్ని. ఇది స్మెల్ కూడా విపరీతంగా వస్తుందండి. చుట్టుపక్కల ఏరియాలో కూడా బాగా ఎక్కువ ప్లేస్ స్మెల్ బాగా వస్తుంది. ఇది ఎక్కువ దూరం ఫ్లవరింగ్ చాలా గుత్తులుగా పోస్తుందండి ఫ్లవరు. ఇది ఎవెన్యూ ప్లాంట్ అండి, పెద్దగా అవుతుంది ఇది. అందుకే ఇది నా ఆకాశమల్లి, కాడమల్లి అంటారు. ఎవెన్యూ ప్లాంట్లో పూలు బాగా పోస్తుంది, స్మెల్ బాగా వస్తుంది అనమాట. ఇది ఈ వింటర్ సీజన్లోనే పోస్తుందండి. ఇది వింటర్ సీజన్లో విపరీతమైన పూలు పోస్తుంది. కింద కూడా విపరీతంగా రాలిపోతూ ఉంటాయండి.